ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ޅެން ކުލާސް. ޅެމެއް ޅެމަކަށް ނުވާނޭ އޮއްޓަރެއް ވަޒަނެއް ނެތީވިއްޔާ. އައްސަލާމު ޢަލައިކުމް. ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެމުން، ޅެން ކުލާސް މި ސިލްސިލާގެ މުޅިން އާ ޕްރޮގްރާމަކާއެކީ މިއަދުވެސް މި ބައްދަލުކޮށްލީ އަޅުގަނޑު އަސްމާ މޫސާ. މިއަދުގެ ޕްރޮގްރާމްގަ ތިކުދިންނަށް ނަގާދޭ ފިލާވަޅަކީ ފަސޭހަ ވަޒަން މި ފިލާވަޅު. ޅެން ކުލާސް މި ސިލްސިލާގެ ޕްރޮގްރާމްތަކުގަ ތިކުދިންނަށް ދަސްކޮށްދޭނީ ޅެން ހަދަން. މިހާ ހިސާބުން ހިނގާ މިދިޔަ ހަފްތާގަ ތިކުދިންނާ ހަމަޔަށް ގެނެސްދިނީ ކޮން ފިލާވަޅެއްތޯ ހަނދާން އާކޮށްލަމާ. މުދައްރިސް އަޅުގަނޑު ނިމިއްޖެ. މުދައްރިސް އަޅުގަނޑު ނިމިއްޖެ. އަޅުގަނޑު ވެސް ނިމިއްޖެ. ނިމިއްޖެ. ހާދަ އަވަހޭ މިކުދިން ނިންމާލި. އަޑުއަހަން ތިބި ކުދިން ވެސް އެތިބި އަޑުއަހަން، އެކުދިން ވެސް ބައެއް ބަސް ލޮލަށް ނުފެނުނަސް އޮންނާނެ ބަކިވެފަ. ފުރަތަމަ މީކާއިލް. މި ސާއިމްއާ ލަޔާންއާ ހަދާނެ ގޮތަކީ ހަމަ މީކާއިލް ވަޒަނަށް ނުފެތޭ ލަފުޒެއް ކިޔާލާފަ ކެއްސާލާތި އިނގޭ. ލައްބަ. އާ، ރަނގަޅު. އާ، މީކާއިލް ފަށާ. ފުރަތަމަ. މަސްބާނައޭ. މަސްބާނައޭ. ރަނގަޅު. ކައްކާނެއޭ. ރަނގަޅު. ދެން ކޮން ބަހެއް؟ ކާލާނެއޭ. ރަނގަޅު. ބަރާބަރު. ދުވެދާނެއޭ. އެއްވެސް ކުއްޖަކު ނުކެއްސޭނު، އެހެންވީމަ ރަނގަޅު. ދުއްވާނެއޭ. ބަރާބަރު. ކޮ ސާއިމް؟ ސާއިމްގެ ލަފުޒުތައް ކިޔާލަ. މަސްބާނައޭ. ހޯ. ކައްކާނެއޭ. ވަރަށް ރަނގަޅު. ދެން؟ ކާލާނެއޭ. މި ލަޔާން. މަސްބާނައޭ. ރަނގަޅު. ކައްކާނެއޭ. ރަނގަޅު. ދުވެދާނެއޭ. ރަނގަޅު. ކުޅެލާނެއޭ. ވަރަށް ރަނގަޅު. ދުއްވާނެއޭ. ކާލާނެއޭ. ވަރަށް ރަނގަޅު. ރުޅިވާނެއޭ. އާމިނަ މިތާ. އާމިނަ މިތާ. ނުބާ. ނުބާ. އަޅެ ލަޔާން ބުނެބަ، އެމީހުންގެ ކެއްސުން ރަނގަޅުތަ؟ ނޫ. ނޫން ދޯ؟ ލަޔާން ލަފުޒު ރަނގަޅު ދޯ؟ ލައްބަ. ހިނގާ ޗެކު ކޮށްލަމާ. ޗެކު ކުރަން ހަދާނެ ގޮތް ބުނާ. ހޯދާބަލާ ތިން ފަހަރު ކިޔާފަ އެ ތަންކޮޅު ކިޔާނެ. ކޮން ލަފުޒެއް ލަޔާން އޭރު ކީ؟ އާމިނަ މިތާ. އާމިނަ މިތާ. ހޯދާ ބަލާ. ހޯދާ ބަލާ. ހޯދާ ބަލާ. އާމިނަ މިތާ. ކިޔޭނު؟ ރަނގަޅެއްނު. އާ، އެހެންވެ މިފަހަރު ތި ހިނިގަނޑެއް ޖެހުން ތި ކެއްސިވި ބުނާ. ވަރަށް ރަނގަޅު ލަޔާން. ދެން ކޮން ލަފުޒެއް އޮތީ؟ ޅެން ކުލާސް. ޅެމެއް ޅެމަކަށް ނުވާނޭ އޮއްޓަރެއް ވަޒަނެއް ނެތީވިއްޔާ. މިދިޔަ ހަފްތާގަ ތިކުދިންނަށް ގެނެސްދިން ފިލާވަޅަކީ ވަޒަން މި ފިލާވަޅު. ދެން މިއޮތީ މިއަދުގެ ފިލާވަޅު. މިއަދުގެ ފިލާވަޅު ވެސް ނަންގަވާ ދެއްވާނީ މުދައްރިސް އާދަމް ޒާހިރު. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ސަލާމޭ، ސަލާމޭ ދޯ ތިޔަ ބަލާގަތީ. ކޮބާ ކިހިނެއް ހާލު ތިކުދިންގެ؟ ރަނގަޅު. ރަނގަޅު. ކުރީ ދުވަހު ކުލާހުގަ ނެތް ކުއްޖެއް މީނީ އައިސް. މީ އެއްކަލަ ޅެން ކީ ރަޒާންތަ؟ ލައްބަ. އެހެން. މީ ކޮން ކުއްޖެއް؟ ލަމާން. ލަމާން. ލަމާން ކިހިނެއް؟ ވަރަށް ރަނގަޅު. ލަމާން މި ކުލާހަކަށް އަދި ނާދޭހެން ހީވަނީ އެއްފަހަރުވެސް ދޯ؟ ލައްބަ. އާ، އަޑުއަހަންތަ ރޭޑިއޯއިން؟ ލައްބަ. އާ، ތިޔަ ވީ އެހެން ވެއްޖާ. އަނެއްކާ މީނދެ އެއްކަލަ ސާއިމް. ސާއިމް ކޮބާ ނެތްތަ ރަނގަޅު ޅެންބައިތެއް ކަހަލަ ކިޔުމެއް؟ އާ، ހަނދާން ވެއްޖެ ބައިތެއް. އެހެންތަ؟ އާ، ހާދަ ރަނގަޅޭ. އެކަމު ދެން ފަހަރަކު ނުކިޔާތި އާ ހަނދާން ވެއްޖެ އިނގޭ. ލައްބަ. އާ، އިނގޭ ބައިތު ކިޔާލަބަ އަޅެ. ވަރަށް ރީތިކޮށް ކިޔާލައްޗޭ. ހަޔާތުގެ ފިކުރު ނެތްތަނެކޭ، މަރެއްގެ ހިޔާލު ނެތްތަނެކޭ، ގަޔާވެ ތިގެ. އާ، ތީ ހާދަ ވަރަކަށް ހަނދާންކޮށްގެން ތި ކިޔަނީ. ހޯ، އަޅެ ކިޔާލަބަ. ގަޔާވެވިގެން. ގަޔާވެވިގެން ތިބޭ މަތިވެރި ހަޔާތެއްވާ އެއީ ތަނެކޭ. އާ، ކޮން ތަނެއް އެއީ؟ އެއީ ސުވަރުގެ. ސުވަރުގެ. ސާއިމް އިރާދަކުރޭ ސުވަރުގެއަށް ދާނެ ދޯ ސާއިމް؟ ދާނެ ދޯ އިރާދަކުރެއްވިޔާ؟ އާ، ސުވަރުގެއަށް ދެވޭތޯ ހުރިހާ ކުދިން މަސައްކަތް ކުރަން ވާނެ އިނގޭ. ލަމާން ބޭނުންތަ ސުވަރުގެއަށް ދާން؟ ލައްބަ. ރަޒާން ދައްތަ ހަމަ ގައިމުވެސް ބޭނުން. ދޯ ރަޒާން؟ ލައްބަ. އާ، ތިޔަވީ. މިއަދުގެ ފިލާވަޅު ކުޑަކޮށް މިއުޅެނީ ތަފާތުވެގެން. މިއަދު ވަޒަން ބަދަލުކޮށްލާނަން. އިނގޭ؟ ހުރިހާ ކުދިން ތައްޔާރުތަ މުދައްރިސާ އެއްކޮށް ވަޒަން ކިޔަން؟ ލައްބަ. ރީތި ޅެމެއް ވެސް އަންނާނެ. އެކަމް ވަޒަން ކިޔާލާފަ ދާނީ. އިނގޭ؟ މިއަދުގެ ވަޒަނަކީ ހޯދާ ބަލާއެއް ނޫން. އިނގޭ؟ މީ ލަމާން ކުރީގަ ފިލާވަޅުތަކުގަ ހޯދާ ބަލާ ކިޔައިގެން ވަޒަނެއް، އެއީ ދިގު ވަޒަން. މިއަދު މި ވަޒަނުގެ ނަމަކީ ފަސޭހަ ވަޒަން. މިއަދުގެ ވަޒަނުގެ ނަމަކީ ކޮބާ؟ ފަސޭހަ ވަޒަން. ފަސޭހަ ވަޒަން. އިނގޭ؟ އެކަމް އެއީ ހަމަ ނަމެއް. އިނގޭ؟ މިހާރު ހުރޭނު ގޭގެއަށް ވެސް ދީފަ ބިއްލޫރި ގެ. އެކަމް އެގެއަކީ ބިއްލޫރި ގެއެއް ނޫނެއްނު ދޯ؟ ލައްބަ. އެހެންވެ ފަސޭހަ ގެ. ލިވަޕޫލް. ލިވަޕޫލް ދޯ؟ އެވެސް މަލެއް އިނގޭ. މި ހުވަފެނީ ޕޫލެއް ނުހުރޭތަ؟ ހުރޭ. ހުރޭ، އެހެންތަ؟ މައްސަލައެއް ނެތް. މިއަދުގެ ވަޒަނަކީ ބަލާހޯ. ބަލާހޯ ކިޔާނީ އަތްތަލަބަޑި ޖަހަމުން. އިނގޭ ކިޔަމާ ރަޒާން. އަތްތަލަބަޑި ޖަހާނީ ތަންކޮޅެއް ދުރުގަ. އިނގޭ؟ މުދައްރިސާ އެއްކޮށް ކިޔަމާ ހިނގާ. ބަލާ ހޯ. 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 ދެން މުދައްރިސް ކިޔާ ލަފުޒު ތި ރާގަށް ކިޔަން އެނގޭނެތަ؟ ލައްބަ. ހިނގާ ރަޒާން ކިޔަމާ އަހަރުމެން އެންމެން ދޯ. ލަފުޒު މުދައްރިސް ކިޔާ ލަފުޒު ތިކޮޅުން ކިޔާއިރުގަ ތަންކޮޅެއް ބާރަށް ކިޔާތި ލަފުޒު ރީތިކޮށް ރާގަށް ކިޔާ. އަތްތަލަބަޑި ޖަހާނެ ތަންކޮޅެއް މަޑުން އިނގޭ. ހިނގާ ފަށަމާ ހުރިހާ ކުދިންވެސް ދޯ. ބަލާހޯ ކިޔާފަ މުދައްރިސް ލަފުޒު ބުނާނީ އިނގޭ. ބުނީމަ ފަށާނީ. ހިނގާ ކިޔަމާ. ބަލާ ހޯ. ބަލާ ހޯ. ރަށަށް ދާން. ރަށަށް ދާން. ރަށަށް ދާން. ރަށަށް ދާން. އުޅެނީ. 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 މިއަންހެން. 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 ކުދިންނޭ. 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 ދެގުޅަ ކޭ. ދެގުޅަ ކޭ. ދެގުޅަ ކޭ. ދެގުޅަ ކޭ. ދެގުޅަ ކޭ. ދެލޯ މެރި. ދެލޯ މެރި. ދެލޯ މެރި. ދެލޯ މެރި. ދެލޯ މެރި. ދެލޯ މެރި. ނުދާ ނަން. ނުދާ ނަން. ނުދާ ނަން. ނުދާ. އަތްތަލަބަޑި ހުއްޓާނުލައްޗޭ އިނގޭ. ތިން ކުއްޖަކަށް ބަހެއް އެނގިއްޖާ ވެސް ކިޔާ މިގޮތަށް ކިޔޭ. ނުދާ ނަން. ނުދާ ނަން. ނުދާ ނަން. ނުދާ ނަން. ހަނގާ ދޭން. ހަނގާ ދޭން. ހަނގާ ދާން. ހިނގާ ދާން. ހިނގާ. އާދެ މޮޅޭ އިނގޭ ލަމާން. އެހެން ކުއްޖަކު؟ ދާން. ހިނގާ. ކީކޭ؟ ކާނަން. ނުބައި. ކާނަން ނުބައި. ނުކާނަން ރަނގަޅު. ކީކޭ؟ ނިވާ ފަ. ނިވާ ފަ. ނިވާ ފަ. ރަޒާން؟ ނިވާ ފަ. ނިވާ ފަ. މިޔާ ނޭ. މިޔާ ނޭ. މިޔާ ނޭ. ވަރަށް ރަނގަޅު. ހުއްޓާލަ. އެހެންވީމަ، މިހާރު މިއޮތީ އާ ވަޒަނެއް އައިސްފަ އިނގޭ. މި ވަޒަނުން މި ކިޔަނީ ކޮން ނަމެކޭ؟ ބަލާހޯ. ބަލާހޯ. އެއީ ތައްގަނޑު ކިޔާ ގޮތް، ތާލަ ކަނޑަށް. ދެން މި ވަޒަނަށް ކިޔާ ނަމެއް އޮވޭ. ކޮން ނަމެއް؟ ފަސޭހަ ވަޒަން. ފަސޭހަ ވަޒަން. ވަރަށް ރަނގަޅު. މީ ފަސޭހަ ވަޒަން. ހިނގާ ރީތި ޅެން އަޑުއަހާލަން މިއަދު ދޯ؟ ލައްބަ. ތައްޔާރުތަ؟ ލައްބަ. ވަރަށް ރަނގަޅަށް ސަމާލުވާތި. މުދައްރިސް ސުވާލު ކުރާނަން އިނގޭ ރީތި ޅެން ކިޔާ ނިމުނީމަ ޅެމުން. ޅެން ކުލާސް. ޅެމެއް ޅެމަކަށް ނުވާނޭ އޮއްޓަރެއް ވަޒަނެއް ނެތީވިއްޔާ. ޝަހީދުންގެ އީދޭ ކުރާށޭ ހަނދާން، ބަހީ ދެން އެ ހިތްވަރު އަލުން އާކުރަން. ބަހީ ދެން މި ގައުމަށްޓަކާ ޖާނުދޭން. ބަހީ ދެން އެކީގާ މުޅިން ހޭދަވާން. އަލުން އައި މި އީދާ ގުޅޭނޭ ގޮތުން، މަލުން މާ ގަތައިދޭށޭ މިނިވަން އަތުން. ކަލުން އިސްވެދިޔަ ދެއްކެވި އެ އާޔަތުން، އަލުން ވިޔޭ ހުރި މާނަތައް ދަސްކުރާން. އިތުރު ހެޔޮލަފާ ދިވެހި އަގުހުރި ދަރީން، މިތުރުނޭ ވެލޭ ދެއްވިޔޭ ތެދުވެރީން. ފިކުރުކޮށްލުމެއް ނެތް ގޮތެއްގާ ކުރިން، އިތުރު ދިވެހި އުއްމަތް ސަލާމަތްކުރަން. ނަޒަރު ހިންގަމާތޯ އެ ދުވަހަށް އެއާ، ގަދަރު ހުރި ޝަހީދުންގެ ނަންތައް ކިޔާ. އަސަރު ދިރުވަމާތޯއޭ އަދު އެންމެހާ، ހަބަރު އައްސަވާށޭ ކުރައްވާ ހަނދާން. އައޭ ޕޯޗުގީޒުން އެއާ މާދުރުން، ވައޭ ހަޑިކުރީ ވިހަ އެ ނޭވާތަކުން. ފަޔޭ ހަރުކުރަން ވެސް ފެށީ މަޑުމަޑުން، ލެޔޭ ދެން ފެށީ ހަމަ ބިމަށް އޮހޮރުވަން. ވިޔޭ ދިވެހި އަގުހުރި ދަރީންތައް ޝަހީދު، ވިޔޭ ދެން ފިދާ ޖާނު ދޫކޮށް އަޒީޒް. ކިޔޭހާ ނުވޭތޯ އެ ދުވަހަށް މި އީދު، މިއޭ އީދަކީ ދެން ކުރަންވީ ހަނދާން. ހޮވޭ މި ދުވަސްތޯއޭ ތަކުގާ ޒަމާން، އިވޭ ރާގު އިއްވާ މި ލޮބުވެތި ވަތަން. އިވޭ ހިނދު ޝަހީދުންގެ އަގުހުރި އެ ނަން، ރޮވޭހާ ނުވޭތޯއޭ ވީމާ ހަނދާން. ނަމުން ނަން ކިޔާދޭށޭ ކޮށްލަން ހަނދާން، ވަމުންދާނެހެން ފާޅުތަކުގާ ޒަމާން. ދެމުންދާ ހިނދުން ޅެން ބަހުން ދެން ބަޔާން، ނަމުން ދެން ކިޔުއްވާށަ އަލިރަސްގެފާނު. އެއީ ނަންފުޅޭ ރަން ކުލައިގާ ވިދާ، އެއީ އެ ޝަހީދުންގެ ވެރި ރަސްގެފާނު. ވަޑައި ތިޔަގަތީ ޤައުމު ރޮއްވާފައޭ، އަރައިގެން އަދުއްވުން އެ ހެއްވާފައޭ. ވަށައިގެންވި އައްޔެއް ފޮނުއްވާފައޭ، ބަލައިގެން އެ އަލި ދެން ފަށާށޭ ހިނގަން. ދިވެހި އެންމެހާ މުސްލިމުން އަދު ތިބީ، ރިވެތިކޮށް އެ ދެއްކެވި މަގުން ނުވެ މެބީ. ދިވެހިވަންތަކަން އުސްކުރާށޭ ތިބީ، ދިވެހި ދިދަޔަށޭ ވީ ގަދަރު ދެން ކުރާން. ކުރާށޭ، ކުރާށޭ މި ޤައުމީ ޖިހާދު، ކުރާށޭ އަލުން ހިދުމަތެއް ލިލް ބިލާދު. ދުރާ ގާތުގާވާ މިއީއޭ މުރާދު، ކުރާށޭ، ކުރާށޭ އަލުން ދެން ހަނދާން. ވެގެންދާށޭ ގައުމަށްޓަކާ ދެން ޝަހީދު، ވެގެންދާށޭ ހުއްބުލް ވަތަންގާ ޝަހީދު. ވެގެންދާށޭ ހޫރުންގެ އަރިހަށް ޝަހީދު، ވެގެންދާށޭ ނަމަކަށް ވެވޭހާ ހަނދާން. ދިވެހި ދައުލަތަށް ނަސްރުވެރި އިއްޒަތޭ، ދިވެހި އުއްމަތަށް ދާއިމީ އަމަނެކޭ. ދިވެހި ކާބަފައިންނަށް އިތުރު ނިޢުމަތޭ، ދިވެހި ގައުމު އަބަދަށް ކުރާށޭ ހަނދާން. ޅެން ކުލާސް. ޅެމެއް ޅެމަކަށް ނުވާނޭ އޮއްޓަރެއް ވަޒަނެއް ނެތީވިއްޔާ. ކޮބާ ޅެން އެދިޔައީ އިވިގެންނޭ. ކޮބާ މިފަހަރު ފޮނުވި ޅެމުގެ ނަމަކީ؟ ޝަހީދުންގެ، ނޫ، ޝަހީދުންގެ އީދު. ކޮބާ ޅެމުގެ ނަމަކީ؟ ޝަހީދުންގެ އީދު. ވަރަށް ރަނގަޅު. ޝަހީދުންގެ އީދު މި ޅެން ހައްދަވާފަ ވަނީ ހަމަ ކުރީ ފިލާވަޅުގެ ތިން ކަހަލަ ވަރަށް މަޝްހޫރު ޅެންވެރިއެއް އަދީބެއް މުޙައްމަދު ޖަމީލު. ވަރަށް މޮޅު. އެއީ ވަރަށް މޮޅު ބޭފުޅެއް، ތަޤުރީރު ކުރައްވާ ބޭފުޅެއް. ދީނީ ހުރިހާ ފޮތް ހައްދަވާފަ އެހެރީ ވަރަށް ގިނަ ފޮތްތަކެއް. އިނގޭ ކުޑަކުދިން ކިޔަވާ ގިނަ ފޮތް، ހުރިހާ ފޮތެއް ބުންޏަސް ދޮގަކަށް ނުވާނެ. އެހާ ގިނަ ފޮތް ހައްދަވާފަ ހުރީ ކާކު؟ މުޙައްމަދު ޖަމީލު. މުޙައްމަދު ޖަމީލު. ތަޢުލީމުއްދިޔާނާ ހެއްދެވީ؟ މުޙައްމަދު ޖަމީލު. ދީނިއްޔާތު ހެއްދެވީ؟ މުޙައްމަދު ޖަމީލު. ބައިވަރު ފޮތް ހައްދަވާ. އަނެއްކާ މިއޮތީ މި ޖަމީލް ދީދީ ހައްދަވާފަ ޅެމެއް. ކިހާ ރީތި. ކޮން ނަމެކޭ ކިޔަނީ؟ ޝަހީދުންގެ އީދު. ވަރަށް ރީތި ޅެމެއް ދޯ؟ ލައްބަ. ވަރަށް ރަނގަޅު. އޭގެ އެބަހުރިތަ ހޯދަމާ؟ ކޮބާ މިއަދުގެ ވަޒަނަކީ؟ ބަލާ. ބަލާ ހޯ. އޭގެ އެބައޮތްތަ އޭގެ ވަޒަނެއް؟ ނެތް. ޝަހީދުން. ކޮބާ؟ ޝަހީދުން ގެ އީދޭ ކުރާށޭ. އެ ނިމުނީ އެ ހިސާބުން. ހަނދާން އެއީ އެހެން އެއްޗެއް. އިނގޭ؟ ޝަހީދުން ގެ އީދޭ. ކޮބާ އޭގެ އެހެން ލަފުޒެއް އަޅެ ހަނދާން ކޮށްލަބަ. ޝަހީދުން. އެހެން ލަފުޒެއް؟ ހިނގަމާތޯ. ހިނގަމާ. އެ ހިސާބަށް. ހިނގަމާ. އިނގޭ؟ ނަޒަރު ދެން އެ ތަފާތު ގޮތްގޮތަށް ދާނެ. އިނގޭ؟ މިހާރު އެ ވަޒަނަކަށް ނޫން މުޅިން ޅެން އެއޮތީކީ. އެހެން ނަމަވެސް އޭގެ ހުރި ބައެއް ލަފުޒުތައް މުދައްރިސް މިނެގީ. އިނގޭ؟ ލައްބަ. މިއަދު ދެން އޮންނާނީ މިހާރު ރީތި ޅެން ވެސް. ކީކޭ؟ މަސައްކަތް. މަސައްކަތް. އަދި އޭގެ ކުރިން އެބައޮތޭ ބުނެވެން މި ޅެމުން ސުވާލު ކުރާނަމޭ. ޅެން ކިޔާދިނީ ކާކުކަން އެނގޭތަ؟ ލަޔާން. ލަޔާން. ރަނގަޅު. އާމިނަތު ލަޔާން. އިނގޭ؟ ވަރަށް ރީތި ދޯ ކިޔާލުން. ލައްބަ. އެކަމު ތިޔަ ކުދިންނަށް ކިޔަން ދީފިޔާ މުދައްރިސަށް ޔަގީން އަދި އެއްވުރެސް ރީތިކޮށް ކިޔާލާނެ. ދޯ ލަމާން؟ ލައްބަ. އާ، ރަނގަޅު. އެހެންވީމަ ކޮންމެ ކުއްޖަކީ ވެސް އަނެއް ކުއްޖަކަށް ވުރެ މޮޅަށް ކިޔޭތޯ ބަލާ ކުދިން. ދޯ ސާއިމް؟ ލައްބަ. ސާއިމް ކިޔާލަބަ މުދައްރިސް ކިޔާ ޅެންތައް ވަރަށް ރީތިކޮށް އިނގޭ. އަޔޭ ޕޯޗުގީޒުން އެ އައި މާ ދުރުން. ކިޔާލަބަ އަޅެ. އަޔޭ ޕޯޗުގީޒުން އެއާ މާ ދުރުން. އެއާ މާ ދުރުން. އޭގެ މާނައަކީ ވަކި އެއްޗަކާ ދުރުން. ހަށިގަނޑަށް ހަރަކާތް ގެނެސްގެން ރީތިކޮށް ކިޔަނީ އިނގޭ. ލަމާން އަޅެ ކިޔާލަބަ. އަޔޭ ޕޯޗުގީޒުން. އަޔޭ ޕޯޗުގީޒުން. ކޮބާ އަޑުގެ ބަދަލު؟ އަޑަށް ބަދަލު ގެންނަމަ ލަމާންއަށް އިނގޭނެ އަޑަށް ބަދަލު ގެންނަން. ޔަގީން މުދައްރިސަށް. އަޅެ ކިޔާލަބަ. އަޔޭ ޕޯޗުގީޒުން. އަޔޭ ޕޯޗުގީޒުން. ބަރާބަރު އިނގޭ. އެއާ މާ ދުރުން. އެއާ މާ ދުރުން. ވަޔޭ ހަޑިކުރީ. ވަޔޭ ހަޑިކުރީ. ވިހައެއް ނޭވާތަކުން. ވިހައެއް ނޭވާތަކުން. ރަނގަޅު އިނގޭ. ވަރަށް ބަރާބަރު. އެހެންވެ ހިނގާ ލަޔާންއަށް ތަރުހީބެއް ދެމާ، ވަރަށް ރީތި ޅެން ކިޔާލީ އިނގޭ. ކޮންބައެއް ގައުމަށް އައި ވާހަކަ އޭގަ އޮތީ؟ ޕޯޗުގީޒުން. ޕޯޗުގީޒުން ދޯ؟ ޝަހީދުވީ ކޮން ބޭފުޅެއް؟ އަލިރަސްގެފާނު. އަލިރަސްގެފާނު. ޅެމުގެ އެބަ ބުނޭ އަލިރަސްގެފާނު ތިޔަ ވަޑައިގަތީ ވަރަށް މުހިއްމު އެއްޗެއް ފަތުރާފައޭ. ކޯޗެއް ފަތުރާފަ؟ ގައުމު ރޮއްވާފަ. ގައުމު ރޮއްވާފަ. ފަތުރާފަ ދިޔައީ ކޯޗެއް؟ މީގަ އޮންނަނީ މިނގެ މި ވަޑައި ތިޔަގަތީ ގައުމު ރޮއްވާފައޭ. މާނަޔަކީ ވަޑައިގަތީ ކީއްކުރައްވާފަ؟ ގައުމު ރޮއްވާފަ. ގަސްތުގަތަ؟ ނޯ. އަސްލުގަ ގައުމު ސަލާމަތްކުރަން އައްޑަނައަކަށް ވީ ދޯ؟ ދެން އޮންނަނީ އަރައިގެން އަދުއްވުން ހެއްވާފައޭ. އޭގެ މާނަޔަކީ؟ އެމީހުން އުފާވީމަ. ރަނގަޅު. އެކަމަ އަލިރަސްގެފާނު ކުރެއްވި ކަމެއް ނޫން. އަނެއްކާ އެބައޮތޭ. ވަށައިގެންވީ އައްޔެއް ފޮނުއްވާފައޭ. ސާއިމް، ކީއްކޮށްފަ ވަޑައިގަތީ؟ އެމީހުންނަށް އައްޔެއް ފޮނުއްވާ. ނޫން. ލަމާން. ވަށައިގެން އައްޔެއް ފޮނުއްވާ. ކޮބާ އެ އައްޔަކީ؟ މިއަދުގެ ޒުވާނުންނަށް ނަމޫނާ. ނަމޫނާ ދެކެ. ހާދަ މޮޅޭ ރަޒާން، ހާދަ މޮޅޭ އިނގޭ. އެހެންވީމަ ހަމަ ރަޒާންއަށް ސާބަހޭ މުދައްރިސް ބުނާނީ. މި ކޮބާ ފޮނުވި އައްޔަކީ؟ ގައުމަށްޓަކާ ޖިހާދުވާން ޖެހޭނެ، ގައުމުގެ ދަރިންޓަކާ މަސައްކަތް ކުރަން ޖެހޭނެ. މަސައްކަތް ހިނގާ ލަފުޒު ލިސްޓު ކޮށްލާނީ އިނގޭ. ހޯދަމާ، ހޯދަމާތަ؟ ބަލާ ހޯ. ވަރަށް މޮޅު. ބަލާ ހޯ. އިނގޭ؟ ބަލާ ހޯ. އަވަހަށް ލަފުޒު ލިސްޓު ކުރޭ. ކިތައް މިނެޓު ދޭންވީ؟ 2 މިނެޓު. އިނގޭ؟ 30 ސިކުންތު ދީ. މައްސަލައެއް ނެތް. 30 ސިކުންތުގެ ހަތަރު 30 ސިކުންތު މި ދިނީ. މިހާރު އަޑުއަހަން ތިބި ކުދިން ވެސް ކުރަންވީ ކަމަކީ މަތީގަ ފޮތެއްގަ ޖަހާލާނެ، ގަނޑެއްގަ ލިޔެލާނެ ބަލާ ހޯ. ދެން އެއަށްފަހު ބަލާނެ އެއަށް ކިޔޭ ގޮތަށް ލަފުޒު ލިޔެލެވޭތޯ. ބައިވަރު ލަފުޒު. މާނައަށް އިހެއް ބަލާނެ ކަމެއް ނެތް. ވަރިހަމަ ނަނާ ނާ އެހެން ލިޔެލިޔަސް އިނގޭ. މިނޭ ފަތް އެހެން ލިޔެލިޔަސް މައްސަލައެއް ނެތް އިނގޭ. ދެން ހަމަ އަވަހަށް ލިޔެލަންވީ. މިހާރު މިކުދިން ވަރަށް އަވަހަށް އެބަ ލިޔޭ. މުދައްރިސް ނިމިއްޖެ. ނިމިއްޖެ. އެހެންތަ؟ މުދައްރިސް ނިމިއްޖެ. ލަމާން ވެސް ނިމުނީ. ރަޒާން ނިމިއްޖެތަ؟ ލައްބަ. ވަރަށް ރަނގަޅު. ނިމުނީ. ފުރަތަމަ ހުށަހަޅާނީ ލަމާން. ލަމާން ހަދަންވީ ގޮތަކީ ތީގެ ތެރެއިން އަށް ލަފުޒު. ކިތައް ލަފުޒު؟ އަށް ލަފުޒު. އަށް ލަފުޒު ހުށަހަޅާނީ ދެ ލަފުޒުން ދެ ލަފުޒުން. އިނގޭ؟ މިސާލަކަށް، ބަލާހޯ، ބަލާހޯ. އެގޮތަށް. އިނގޭ؟ ނުދާނަން މަށެއް ދެން. އެގޮތަށް. އިނގޭ؟ މި ސާއިމް ވެސް ތައްޔާރުވޭ ހަތަރު ލަފުޒުގެ ދެ ފޮޅުވަތް ހުށަހަޅަން. އެ ކިތައް ލަފުޒު؟ ކޮންމެ ފޮޅުވަތެއްގަ ދެ ފޮޅު. އަށް ލަފުޒު. ކޮންމެ ފޮޅުވަތެއްގަ ހަތަރެއް. ކިހާވަރެއް ފޮޅުވަތެއްގަ؟ ހަތަރެއް. ހަތަރު ލަފުޒު. ވަރަށް ރަނގަޅު. ހުށަހަޅާނީ ދެ ލަފުޒުން ދެ ލަފުޒުން. މި ވަޒަން، މި ފަސޭހަ ވަޒަނަށް ބައިތެއް ހަދާއިރު، މި ބަލާ ހޯ، މި ތާލަން އޮންނާނީ ކިތައް ލަފުޒު، ރަޒާން؟ ހަތަރެއް. މުޅި ބައިތުގަ؟ އަށެއް. އަށެއް. ވަރަށް ރަނގަޅު. ފޮޅުވަތެއްގަ ކިތަކެއް އޮންނާނީ؟ ދެ. ހަތަރެއް. ހަތަރެއް. ފޮޅުވަތެއްގަ އޮންނާނީ ކިތަކެއް؟ ހަތަރެއް. ހަތަރެއް. ހަތަރު ތާލު. އޭގެ މާނައަކީ ބަލާ ހޯ، ބަލާ ހޯ ކިތަކެއް ވެއްޖެ؟ ދޭތި. ބަލާ ހޯ، ބަލާ ހޯ ކިތަކެއް ވެއްޖެ؟ ދޭތި. ހަތަރެއް. ހަތަރެއް. އެވީ އެއްފޮޅުވަތް. އިނގޭ؟ އެގޮތަށް ގޮސް ދެ ފޮޅުވަތް. ވަރަށް އަވަހަށް އަތުރާލަ. ޅެން ކުލާސް. ޅެމެއް ޅެމަކަށް ނުވާނޭ އޮއްޓަރެއް ވަޒަނެއް ނެތީވިއްޔާ. މުދައްރިސް، އަޅުގަނޑު ނިމިއްޖެ. ނިމިއްޖެ. ރަޒާން ނިމިއްޖެތަ؟ ލައްބަ. އެހެންވީމާ އެންމެ ފުރަތަމަ ހުށަހަޅާނީ ސާއިމް ދޯ؟ ސާއިމް ކިޔާލަބަ. ދެ ބައިތު ދެބަސް ދެބަހުން ކިޔާނީ އިނގޭ، ދެ ތާލު ދެ ތާލު އިނގޭ. އެހެންވެ ފުރަތަމަ ހަތަރެއްވީމަ އެއީ އެއްފޮޅުވަތް. އަނެއް ހަތަރެއްވީމަ އެއްފޮޅުވަތް. އަވަހަށް ކިޔާލަ ސާއިމް. ނިވާފަ މިއައި. ނޫން، ފަހުބައި ކަމަކު ނުދޭ. ނިވާފަ މިތަން ވީ ނުވަތަ ނިވާފަ މިއަތް އޮތް. ދެން ދެވަނަ ބައި ކިޔާލަ. ދެ ކަންފަތް އެއީ އަނގަ. ނޯ. ދެ ކަންފަތް މި އަނގަ އޮތް. އޭރުން ރަނގަޅުވާނެ. ފެނޭހޭ ބަލާނަން. ބަރާބަރު. ތިތަން ވަރަށް ރަނގަޅު. ދެން އޮތް ދެބަސް؟ މި އާފަލު ނުކާނަން. ވަރަށް ރަނގަޅު. އެހެންވީމަ، މި އެބަހުރި ގާތްގަނޑަކަށް ދެ ލަފުޒު ތިދިޔައީ ގޯސްކޮށް ނުފެތި. ދެން ފަހަރަކު ރަނގަޅުވާނެ ދޯ؟ އެހެންވީމަ ވަރަށް ރަނގަޅު. އިނގޭ؟ ކޮބާ ދެން ކިޔާނީ ރަޒާން. ރަޒާން އަވަހަށް ކިޔާލަ. ބަލާށޭ މި ދެ އަތް. ރަނގަޅު. ނަގާށޭ ފޮތޭ މީ. ވަރަށް ރަނގަޅު. މަގޭ އަތް ލިބޭނޭ. ވަރަށް ރަނގަޅު. ލަޔާނޭ ހިފާށޭ. ބަރާބަރު. އަތް ބުރިކޮށްލާފަ ދޭނީ ދޯ؟ ވަރަށް ރަނގަޅު. އިނގޭ ހަމަ ރީއްޗަށް ވަޒަނަށް ފެތިފަ ތިހިރީ. ކޮބާ ލަމާން ކިޔާ އަވަހަށް. ފުރަތަމަ ދެބަސް. ނިވާފަ ހިނގާދާން. ބަރާބަރު. ވަރަށް ރީތި. ދެން؟ ނުހޭނަން ރިހޭ ބަނޑު. އެކަމު ހެމުނޭ ތި ކިޔަނީ. ނުވޭ. ވަރަށް ރަނގަޅު ފެތޭ. ދެން އަނެއް ދެބަސް؟ ވިދާނޭ ކެކޭނަން. ވަރަށް ރަނގަޅު. ދެން؟ ބުޅާ ބައު ދެ ކޮތަރެއް. ވަރަށް ރަނގަޅު. ހާދަ މޮޅޭ ލަމާން އަލަށް އައި ކުއްޖަކު ބަލާފަ ވަރަށް މޮޅު އިނގޭ. ވަރަށް މޮޅޭ ބުނާނެ. ވަރަށް މޮޅު. އެތަން ފެތޭތަ؟ ބަލާހޯ، ވަރަށް މޮޅު ފެތޭތަ؟ ލައްބަ. ލަމާނޭ ފެތޭތަ؟ ލައްބަ. ވަރަށް މޮޅު ލަމާނޭ. ލައްބަ. މި ދޯ؟ މި ސާއިމް. މި ސާއިމް ރަނގަޅުތަ ފެތޭތަ؟ ލައްބަ. ރަޒާނާ ފެތޭތަ؟ ވަރަށް މޮޅު ލަމާނޭ. ދެން މި ސާއިމް. ދެން ރަޒާނާ. ރަޒާނާ. ފެތޭނުން ދޯ؟ ލައްބަ. ވަރަށް މޮޅު. އެގޮތަށް ހަދައިގެން ޅެން ކީމަ ބަސްތައް ކިޔަން ފެށީމަ. މުދައްރިސް. ލައްބަ. އެކެތީގެ އިންނަނީ. އޮންނަނީ. ކެކޭނަ. ކެކޭނަ މޭ. އެއީ، އެ މާނަ ރަނގަޅެއް ނޫނޭ. ވަޒަނަށް ލަފުޒު ފެތޭ. ސާއިމް، މި ޅެމަކީ މި ދެ މާނަ އެކުލެވިގެން ލިޔާ އެއްޗެކޭ ބައެއް ފަހަރަށް. އެހެންވީމަ ރަނގަޅެއްނު؟ ދޯ؟ ވަރަށް ރަނގަޅު. މުދައްރިސް ވަރަށް އުފާވެއްޖެ ތިހާ އަވަހަށް ރަނގަޅުކޮށްލީމަ. ދެން ސާއިމް އެ ކުޑަކޮށް އޮޅުނީ ކަންނޭނގެ ބައެއް ބަސް ދޯ؟ އެކަމު ގާތްގަނޑަކަށް އަށްބައިކުޅަ ހަބައި ރަނގަޅުވެއްޖެއެއްނު. ގެއަށް ގޮސް ކިޔައްޗޭ އިނގޭ. ގެއަށް ގޮސް ކިޔާނީ މިގޮތަށް މިސާލަކަށް ހިނގާ ކާން. ދެން ދާނީ ކާކަށްނު މިއަދު ދޯ؟ ނޫނީ ސައިބޯންތަ؟ ރަނގަޅު. މަ ކާނަން މި ޕިއްޒާ. ދެނީހޭ ތި ޕިއްޒާ. ވަރަށް ރަނގަޅު އިނގޭ. އެހެންވީމަ ރަޒާން، އެގޮތަށް ކީދާނެ އެހެން އެއްޗެއް އެބައޮތްތަ ގޭތެރޭ؟ ގެއަށް ގޮސް ވަންނައިރަށް ފެންނަނީޔޯ މަންޒަރެއް. އޮށޯންނަން ދަނީތާ ދޯ؟ ލައްބަ. ކާކު ދާނީ؟ އަޅުގަނޑު. އެހެންވެއްޖެ. ރަޒާނޭ މި އޮތީ. ރަޒާނޭ އޮށޯންނަން. ދެން ކީކޭ ކިޔާނީ؟ ހިނގާށޭ. ހިނގާ. ރަޒާނޭ އޮށޯންނަން ހިނގާށޭ ނިދާލަން. ވަރަށް މޮޅު ވެއްޖެ އިނގޭ. ރަޒާނޭ އޮށޯންނަން ހިނގާށޭ ނިދާލަން. ދެން ކިޔާނީ ކީކޭ؟ ހޭލާށޭ. އޮހޯ، ނޯ، ވަޒަނަކަށް ނުފެތޭ. ވަޒަނަކަށް ނުފެތޭ. ހަވީރު ތެދުވުނީ. ނޯން، ނުފެތޭ އިނގޭ. އެހެންވެ، ދެން ފަހަރު މިސާލަކަށް ގެއަށް ގޮއްސަ ތިކުދިން ހަދަން ޖެހިއްޖިއްޔާ، މިހެން ބައިތު ހަދަން ޖެހިއްޖިއްޔާ ކިހިނެއް ހަދާނީ ފުރަތަމަ؟ ފުރަތަމަ އަތްތިލަބަޑި ޖަހަން ކިޔާނީ. ރަނގަޅު. އަތްތިލަބަޑި ޖަހަން ކިޔާނީ. ބަލާހޯ، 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 ބަލާހޯ. ވަރަށް ގިނައިން ކިޔާލާފަ ދެން ފަށާނީ ފެންނަހާ އެއްޗިހި އެގޮތަށް ބަދަލު ކުރަން. މިސާލަށް، މިގޭތެރެ އޮތީތާ ނިކަން ހަޑި ވެފައި އަދު. މަގޭ ފޮތް ދަބަސްގަނޑު ހަމަ ކިޔޭނެ ބައިވަރު އިނގޭ. ފޮތް ހަލާކު. އަހަ، ހަލާކުވީ ދެ ފޮތްތާ އެގޮތަށް ކީމަ ކިޔޭނެ. ސްޕީކަރެއް އޮބޯތޭ. ރަނގަޅު. ސާއިމް އެބައޮތޭ މިއަދުގެ ބަސްކޮށާރު. ކޯޗެއް އެއީ؟ އެއީ ބަސް ކުރީ ފިލާވަޅުގަވެސް ބުނީމެއްނު. މިއަދު ކީ ކޮން ޅެމެއް؟ މިއަދު ކީ ޝަހީދުންގެ އީދު ކިޔާ ޅެމެއް. ޝަހީދުންގެ އީދު ކިޔާ ޅެމެއް. މުޙައްމަދު ޖަމީލް ހެދި ޅެމެއް. ވަރަށް ރަނގަޅު. މި ލަމާން ވަރަށް މޮޅުވާނެ. އެއްޗެހި ދަސްކޮށްލަން އިނގޭ. އިރާދަކުރެއްވިޔާ ހުރިހާ ކުދިން ވެސް އެހާ މޮޅުވާނެ. އަޒީޒް އޮތް ޅެމުގަ ކޮން މާނައަކީ؟ އެމީހެއް. އިއްޒަތްތެރި. އިއްޒަތްތެރި މުދައްރިސް. އަނެއްބަސް، އަނެއްބަސް ޒަމާން. ޒަމާނުއްސުރެ. ވަގުތު. ޒަމާނުއްސުރެ ކިޔޭނެ، ބަރާބަރު ކިޔޭނެ އިނގޭ. ވަގުތު އެއީ އިނގޭ. ލިލް ބިލާދު މާނައަކީ؟ ނޭނގެ. ނޭނގެ. ރަށްތައް. ވަރަށް މޮޅު އިނގޭ. ލިލް ބިލާދޭ ރަށްތައް. ހޫރުން. އެއީ ކޯއްޗެއް؟ ހުރުން. ހުރުން. ނޯ، ސުވަރުގޭގަ ތިބޭ ބައެއް. ހޫރުން. ހޫރަލީނު. ނޫރުން އެއްނޫންތޭ. ނޯ، ހޫރަލީނު. އިނގޭ، ހޫރަލީނު. މިއަދު ނެގި ވަޒަނަކީ ކޮބާ؟ ބަލާހޯ. ބަލާހޯ އެ ވަޒަނަށް ކިޔާ ނަމަކީ ކޮބާ؟ ފަސޭހަ ވަޒަން. ފަސޭހަ ވަޒަން. ފަސޭހަ ވަޒަނުގަ އޮންނަނީ ކިތައް ތާލު؟ ހަތަރު ތާލު. އެއީ އެއް ފޮޅުވަތުގަ. މުޅި ބަޔާތުގަ އޮންނަނީ ކިތައް ތާލު؟ އަށް ތާލު. އަށް ތާލު. ފޮޅުވަތުގަ އޮންނާނީ ކިތައް ތާލު؟ ހަތަރު ތާލު. ހަތަރު ތާލު. ވަރަށް ރަނގަޅު. ދެން އަންނަ ދުވަހު ބަޔާތެއް ހަދާދޭނީ ކޮން ކުއްޖެއް؟ އަޅުގަނޑު. އާ، ރަނގަޅު. ލަމާން އަންނަންޏާ ހަދައްޗޭ އިނގޭ. އަންނާނަންތަ ލަމާން ދެން އަންނަ ދުވަހު ފިލާވަޅު؟ ލައްބަ. އިރާދަ ކުރެއްވިޔާ އަންނާނަން ދޯ. ރަޒާން؟ ލައްބަ. އެހެންވީމަ ޖެހޭނެ ބަލާ ހޯ އަށް ބައިތެއް ހަދާލަން. ފަސޭހަ ވަޒަނަށް އިނގޭ. ކިތައް ބައި؟ އެންމެ ބައިތެއް. ހިނގާ ނިންމާލަމާ. ލައްބަ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޅެން ކުލާސް. ޅެމެއް ޅެމަކަށް ނުވާނޭ އޮއްޓަރެއް ވަޒަނެއް ނެތީވިއްޔާ. މިއަދުގެ ޕްރޮގްރާމްގަ ތިކުދިންނަށް ނަގާދިން ފިލާވަޅަކީ ފަސޭހަ ވަޒަން. ފިލާވަޅު ނަންގަވާދެއްވީ މުދައްރިސް އާދަމް ޒާހިރު. މިހާހިސާބުން ޕްރޮގްރާމް ނިންމާލާފަ މި ވަކިވެލަނީ އަންނަ ހަފްތާގަވެސް މި ސިލްސިލާގެ މުޅިން އާ ޕްރޮގްރާމަކާއެކީ ބައްދަލުވެލުމަށް. މިއަދުގެ ޕްރޮގްރާމްވެސް އުފައްދާ މި ހުށަހެޅީ އަޅުގަނޑު އަސްމާ މޫސާ. އައްސަލާމު ޢަލައިކުމް.